이건 실제가 아니니 오해하시지 않길 바랍니다. 여기 나오는 건 다 거짓이에요. 여러분 안녕하세요. 오늘은 제가 시식을 한번 켜봤습니다. 제가 어디 가기 전에 시식을 한번 켰어요. 뽀롱뽀롱님 안녕하세요. 헬로우님 안녕하세요. 아니요, 반문을 안 받아요. 죄송합니다. 자기들주님 안녕하세요. 오리님 안녕하세요. 꽃배라작장님 안녕하세요. 단풍님님 안녕하세요. 제가 아까 어디 간다고 한 게 미쿡이었네요. 우리 리뷰 후에 왜 가요? 아, 저 슬라임 사러 갑니다. 아, 네, 부자입니다. 저 1,000원 정도 받아요. 저 1,500편인가? 저 이익괴는 1억이요. 대한님 미국 시간입니다. 아, 벌써? 여러분 안녕히